Could be us. So back to what I was saying. Could be us. పొగ త్రాగటము, మద్యం సేవించటము ఆరోగ్యానికి హానికరం. స్మోకింగ్ అండ్ డ్రింకింగ్ ఇంజూరియస్ టు హెల్త్. ఫ్రెండ్స్, నేను మీ రాజశేఖర్, కామన్ మ్యాన్ ఆఫ్ ఇండియా. ఫ్రెండ్స్, ఇప్పుడు మనం గన్పూర్ చెరువును చూడటానికి వెళ్తున్నాము. ఆ మత్తడిని, ఈ గన్పూర్ చెరువు అనేది క్రీస్తు శకం 13వ శతాబ్దంలో కాకతీయ సామ్రాజ్యంలో ఉన్న రాజుల కాలం నిర్మించబడింది. వారు గోన గన్నారెడ్డి, రేచెల్ల పద్మనాయకులు అనే వారి సమయంలో ఇది నిర్మించబడినట్టు చరిత్ర చెప్తుంది. అంటే కాకతీయుల కాలంలో కొన్ని వందల ఎకరాలకు నీరందించే క్రమంలో ఇవి నిర్మించబడ్డాయి కొన్ని చెరువులు. ఇది చాలా అద్భుతమైన విషయము. ఇప్పుడు ఈ సీజన్ వర్షాకాలం కాబట్టి ఆ చెరువు మత్తడి చూడటానికి వెళ్తున్నాం. ఫ్రెండ్స్, చూడండి ఎంత చక్కటి చిక్కటి పచ్చదనం కనబడుతుందో మనకు. ఆ కనపడేదే చెరువు. మనం దాని దగ్గరికి వెళ్ళాక ఇంకా పూర్తి వివరాలు తెలుసుకుందాము. కాకతీయుల సామ్రాజ్యం అంటేనే ఇరిగేషన్ ప్రాముఖ్యత ఇచ్చి, పచ్చదనానికి ప్రాముఖ్యత ఇచ్చి, నీళ్ళ కోసము చాలా చెరువులు కట్టించినట్టు తెలుస్తుంది. కమాన్ చూద్దాం రండి ఫ్రెండ్స్. ఫ్రెండ్స్, మనం మత్తడి దగ్గరకు వచ్చాము. చూడండి, పాల నురుగులాగా ఎట్లా ఉబ్బెత్తి వస్తున్నాయి నీళ్ళు. అవతల వైపు చూడటానికి అవకాశం లేదు, అక్కడ సెక్యూరిటీ వాళ్ళు ఉండటం వల్ల. ఇది స్లో మోషన్లో పెట్టి మీకు చూస్తున్నాం ఫ్రెండ్స్. అంటే ఎంత ఒక అద్భుతమైన సుందరమైన దృశ్యాన్ని మనం చూస్తున్నామో మీరు ఆలోచించండి. ఎంత అద్భుతం అంటే ఫ్రెండ్స్ ఇది. అందుకనే స్లో మోషన్లో ఉంది. చూసి ఎంజాయ్ చేయండి. మళ్ళీ ముందుకెళ్దాం. సూపర్ ఉంది కదా. తాతయ్యని ఇక్కడికి రమ్మనాల. బండేసుకొని తీసుకొని ఫోన్ చేసి చెప్పు, బండేసుకొస్తాడు.